Good afternoon, guys. Good morning. Good morning নি রে? আফটারনুন তো মাদান হয়ে গেছে। Good afternoon. Good afternoon. হ্যাঁ? কসা গুড আফটারনুন কো। Good afternoon. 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 আবার কো। Good afternoon. হ্যাঁ। দুপুরটা কিতা কয়? Good afternoon. হ্যাঁ, তারপরে? সকালটা কয় গুড মর্নিং। আর বিকালটা কিতা কয়? Good night. Good evening. Good evening. Evening. বুঝছো? রাত্রে গুড নাইট কয়। মোটামুটি আমার পাবলিক অকল আওয়ায় ফের তো, ফের বাক্কা বাঁচি গেছে। হ্যাঁ, আমি একলা বাঁচাই দিছি দেখ। তুমি বাঁচাই দিছো দেখলা? হ্যাঁ, আমি বাঁচাইছি তাহলে। আর দুনো ঝাঁপ মারিয়া মারিয়া বাঁচাই। আর আইজ যে আমি যেন আইয়া পানি মারলাম, এগুলো কইলে না, না। ভোরবেলা আইয়া আর একবার পানি মারলাম। এগুলো কষ্ট না, বাক্কা খের বাঁচিছে তো। মোটামুটি। লাইক করিও, শেয়ার করিও। আবার ফেসবুক বানাইলা, বানাইলি। সব জলা বাকলি সত্যি। হ্যাঁ? সব বাড়ি গেছে। ওটা দেখে তো বাক্কা খের বাঁচিছে। জলা তো আজকাল আলো ভিতরে দিলাইছে। না, আমার বেশি ইয়ে হচ্ছে না। আরো বাঁচি গেল, মানে যখন আগুন লাগছিল না, তখন কারেন্ট লাইন বন্ধ, আমরা তিনগো মোটর লাগাইলিছিলাম। আর তা সিলাই সিলাই দিয়েছিলাম current line of করিয়া। মানে আগুন কমাই দিলাম আমরা। বুঝছস? ওই বেটা, কতটা খের, আমরা টেনশনে পড়ি গেছি, গরু বরবাদ। খানি। খের মোটামুটি বাক্কা বাঁচি গেছে। বাক্কা বাঁচানি হইছে, চালি উলি জারি আবার ফেইন ধরা হইব। ফেইন ধরিয়া নয়া আবার ফেইন বানানি হইব। ও সেম জাগাত, ও আপনার ফিলার। কত কইব রে? জ্বলিছে? তিন ভাগ, আধেকও বাঁচিছি না আরো। তিনটা না, তিনটা আবার দিয়েছি। জ্বলিছে না? এ তো বাস, আমি মনে করছি আরে তিন ভাগ। না, বর্ষার পারিও। পারিব? ওই, বর্ষার। না, তো তুমি এরান হইলে বাদে। বন্ধ গিয়া তুকাইল তো। এরান তুমি হইলে বাদে, বুঝছস? গাডুয়া। শেষ। তারা খাম এখন খানি খাই আইয়া। আই তোর ভাই না খাই বানাই বাবা। কয়গো আইছো তোমরা? চারগো। চারজন। আর তাই আমরা খেতুত করইন। তারা চারজনে। শাহরুখ খান, সলমান খান। হ্যাঁ? শাহরুখ খান আর সলমান খান নি? ছয়জন। চলো, ঠিক আছে। কাম করো, ফেইন বানাতে পারে, আবার দেখাই। গাড়ি আমি লইছি। তুই সত্যি? ওই। তো গাড়ি খালি ভালো আছিস? 28 লাখ লই নিছে, ওই। আমি ড্রাইভার আছে, আমার লাইসেন্স আছে। লাইসেন্স, দেখি, লাইসেন্স কিতা রাখে, কসান দেখি। লাইসেন্স ঘরো আছে, আছে। গাড়ি অনো আছে। লাইসেন্স কিতা থাকে? লাইসেন্স কিতা, কিলা থাকে? আর অত বড় আইডি কার্ড মতন। ইয়া, বাক্কা জানোস তো। বাইক চালানি পারস তুই না? হ্যাঁ। স্কুটি পারস, তুই যদি না পারস? সবটা পারি। স্কুটি চালাতে কি সব বাইক আর হাঁটে না, বাক। বাক। শয়তান। ফার্স্ট টাইম ইলা হল লগে হইছে। ফেইনো আগুন লাগার বাদে 70% খের বাঁচি গেছে। পানি যাওয়া ঠিক আছে তো, ভালো আছে। দাম দেখা ভালো আছে। কিতা করে? আই বিটার পানি দিবা পথ খানো। একদম বড়িয়া। ওরা সারিব। বুঝা যায় না, বেশি জ্বলিছে বড়িয়া। এগুতে কিতা কইছে বিশু? ও বিশু। কিতা? খাইলে আইতে পারো। কালকে দুপুর আর খের বাঁচিল। আর খের বাঁচিল। দুইজন মানুষ হয়ে গেলে। তোরা দুইজন আইলে ওটা আমরা লগ দিলাম। বেগুন আছে ভাই, তো বহুত আছে। হ্যাঁ? বেগুন উড়িয়া বসলাই যে। উড়িয়া বানাইছিলে, উড়িয়া তাহলে মাল রইছে। আগুনটা জিতিতে পারছে না। গ্যাপ পাইছে না করে। হ্যাঁ। তাহলে আমরা খের মোটামুটি বাঁচি গেছে। এখন দি বারিশা কাবার দেওয়া দিব। তোর ইফতারর আমার জিলাপির কন্ট্রাক্টর হইল শাহিন। খানো গেছলে? খানো গেছলে? গেছলে খানো? গেছলাম তো বা ঘুরি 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 ঘুরি, ও ভাই গিয়া ঘুরি ঘুরি পাড়াতে জিলাপি আনা। ও তার লাগি বাড়ি ও ভাই দিন বাড়ি আনা, আমি ঘুরি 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 ঘুরি। অশান্তি অকল। আরো আমার রুল, বোল্ডার পাবলিক, আরো আফসার। আফসার দুনিয়া তো আমার তোরা দিলি, তোরা দিলি সিটি। আর যাই গিয়া? ওই। মালটা দিলাতে। আমি ওখানে দুয়ারে করাই, অনলাইন। অ্যাকাউন্টে দিলাইস, অ্যাকাউন্টে। অ্যাকাউন্টে দিলে আমার সুবিধা। পয়সা রাখা। আমি ওই অ্যাকাউন্টে মালটা দিলাইস, বেজার লাগে। তো ভাই, জার্সির উপর কাটাইলি মনে দিনে। কিতা জার্সি ভাই? একটা নাই ভাই, না, কইয়া গেছে। আইছি। অপন, অপন রাখা। আমার কন্ট্রাক্টর নাই। কন্ট্রাক্টরে মেঘ আওয়ার বাদে, বুঝছস নি? ও মাটি ওগুন আরেগুর বিটা ভরবো। হ্যাঁ? হ্যাঁ, ওগুন বিটা ভরবো, আরেগুর জমিন ভরবো তো। আমি যা ইন্দের করে, তার খবরও নাই। আই তো নি মেঘ হইতে পারে। মেঘ হইলে খান্দি দিব। ও, তারে চিনো নি? তার নাম হইলো বিনোদ। বিনোদ? হ্যাঁ, বিনোদ। তার নাম বিনোদ। হ্যাঁ, হ্যাঁ। বিনোদ। তার নাম বিনোদ। পারবে? ও, আইছে দিকে ফোন। পারবে। আর আমরা টিচকুলে, ও বা। টিচকুলে কোম্পানির মালিক। হ্যাঁ? টিচকুলে, টিচকুলে কোম্পানির মালিক। টিচকুলে কন্ট্রাক্টরের মালিক। ও, আইছো তাই। ও, তাই হাগল যাইতরা। মেঘ দিলে নি, তার হাতে দিবা। টাটা। হাতে, ও, তুই 21 লাগাইলে, 18 লাগাইছি। এ দুকু মারছে ভাই, দুকু মারছে। দুকু মারছে। 18 খান হার গেছে। 18 খান রইছে তো, বাদে লাগাইছিল। ও শেষ পাইছে ও তো ভাই। এই যে, এগু পাইছে না, এগু গ্লাস, এখন এক হাতে বুঝবে, এক দুই দুই আছে। এক হাতে টেনিস বল তো, ও পাইছে, ও পাইছে, ভালো, ভালো। ছয়গো বলর রেকর্ড আছে আমার, এটা টাকা নাইস না। আর আমার কন্ট্রাক্টরে পয়সা দেয় আমারে। তোর টাকা দিবে। না, আমার টাকা না। তোর টাকা তবে। আজ তো ছুটি আছিল। ছুটি নাই, তে আর বিয়ালে খান মারাইছি। খাওয়াইবো। এটা লাইন আছে। আর মেশিন কিতা করতে? মেশিন তুমি আমার করাইন কিতা করতে? তুমি নু মাতিরা নু তোমার আমি বাড়ছি গেলাম। মেশিন তো ইফতার আদে আছে, মাসুমকে করবো। আগে তুমি মাতিছো না। রাইতকু আইলে মনে হয় রাইতকু ফালাই দিলাম আর আমি ও বাজু সিলি, সিরা খান থাকি আর চষা সিলি। এটা উপরে দিতে, কাশিয়া। বন্দর মাটি দিলে আমার তে আজ আজ লাগাই দে, কইলাম। আর টেকা আলকো মারি ন, বেজান প্রবলেম আছে আলকো। কন্ট্রাক্টরে কয় টেকা লাগে, যাবে। টেকা দিয়া না, এটা বুঝাক বড়। বরকাত লিখি। টিচকুলে, টিচকুলে কোম্পানির মালিক। ভাই, এটা। ও, তুই কন্ট্রাক্টর বেটা, টিচকুলে কন্ট্রাক্টর তুই। ওই রাস্তা, দেখেন, রাস্তা দেখেন। এই রাস্তাটা আমি দেখাই তো, ও শেষ তো। আমি কন্ট্রাক্টর। তার সীমানা আমি তোমারে কই দিই, ও যে ধরো রোড শেষ হইছে না, দেখাই, কই না, আমি দেখাই তো জুম করে দেখাই। বহুত লম্বা ভাই, ও শেষ, ও বের শেষ, ওটা তার সীমানা বুঝছো না। ও তার মতো ব্লক শেষ। মানে হে, processing, processing, processing. হে, মোটামুটি সুবিধা। মজা লাগে। হে? এটা মজা লাগে। হে, তার সুবিধা আছে। খেলা, খেলা না। মঞ্জু আলো নি খেলা? সাল নয়া কোম্পানি কো দুগা কিতা করতে হবে? জান দিন গেছে তো। ডান্ডে ফোন। জান দিন গেছে কিতা করতে আর। আজ আই গিয়া? ইফতার পরে রাজবাড়ি রাইত। রাজবাড়ি না। আই কাইল কিতা করছিলাম? এতদিন সময় তো ইয়ে হইছে। জিসিবি লাগাইলে ওগুলো অন্য মাটি ভরাইলে কেস কেস টাকা লাগে। অন্য মাটি ভরাইলে। জিসিবি মাটি মতো রাখো না, দেখি কিতা হয়। আর যারা চিনন না, এগু আমার আরেগু ভাই বুঝছুন। এগু বিদেশি টান। ও। কিতা? দৌড়াইয়া আইছুন। ইরানে মিসাইল ছাড়ের। আর যেমনে মিডল ইস্টো মিসাইল ছাড়া শুরু হইছে, বাগি আই গেছে আইজু, বুঝছুন। আর ওলা বিমান হইছে হে। আমি কইতা না, মসজিদ আমি আখতা কই না, বানানো নিজে। আমি বিয়ালে আইছি, তুমি কিলা কইলা? তে আর। কিলা যাবা? তারপরে লইলি আমি, চিপ। চিপর। কিতা আছে? কাইল তো বাড়ি একটি পারবো মাল। হ্যাঁ। চিপর একটু লইলি আমি। বরাবর কইছো? হ্যাঁ। ও, তো ঠিক আছে। আর একটা মানুষ 4টার সময় যদি আয় যদি ঘরো, হ্যাঁ। তে তুমি তারে 4টার সময় তুমি Actually, আমি ইফতার আগে ঘরো হামাইছিলাম, ঠিক। তুমি আনা আসলে, আমি মা ঘরো আই গেছি। না, না, এগু তো, না, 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 আমি না, না, আমি কইলাম, এগু আর, তারে ডাকিয়া কইলাম না, কইলাম, এগু আনাইল না, ঠিক আছে। আমার দিন নামাজ জরুরি না। ও ভাই, এর মাঝে আমি বিয়ালে আসতে পারি, কই কি, 2 নম্বর সবক গিয়া দেখিলাই, নামাজ পড়ে। আচ্ছা, এই যে নামাজের ট্রান্সফরমেশনটা কারণটা কি? আচ্ছা, বিয়া করার কারণে নামাজের ট্রান্সফরমেশনটা হইছে। বিয়া করলে এটা মনাজুল হই গিয়া রাখ, বিয়া করার বাদে কিতা কিতা করা হয়? এটা নামাজের ট্রান্সফরমেশন হইব, 6টা বাদে রুম থাকি বারা হইতো না, ঘর থাকি বারা হইতো না, 8টা হই গেলে ফোন আইব, এটা মা হইলে নি, 8টা হইছে, না আইয়ার দো 9টা, আইয়ার দো 10টা, আইয়ার দো 12টা, আইয়ার দো 2টা, বাদে কিতা আস্তা রাইত বারে। খানো আসলে বারে আসলে। মনাজুল, এখন এই সিস্টেম নাই, এটা সিস্টেম নাই, এটা। বিয়া করবায় নি নাই, যেগে লাড্ডু খাইছে, এগে ফস্তার, যেগে খাইছে, এগে ফস্তার। সিধা গির গির লাড্ডু খাওয়াইয়া। আমরা তো নরমাল লাড্ডু খাইছি, বুন্দিয়ার লাড্ডু খাইছি, একার লাড্ডু খাইছি। আমার মারওয়ারি স্পেশাল ঘি তো। মারওয়ারি স্পেশাল রাজস্থানি মেড। আমার পিওর ঘি তো আর। তাই না, খাইয়া কইতে পারো না, টেস্ট ইউ লাড্ডু গেছে। এই রাইসা বড় আরাম হয়ে যায়। আফটার অল, টেস্টর গন্ধ আর গুয়াহাটি থাকি। তে গন্ধ আর হায়দ্রাবাদ থাকি। আর সাজি না? ফেলে আর ফেলে, রাইতা, রাইতা। রাইতা ফেলে, রাইতা। না, না, রাইতা ফেলে, গুলি গিয়া film war dialogue. ইনো তো ঘির মাত দিছে না নিতে, ঘি ফেলে। রাজস্থানি। রাজস্থানি ঘি। তাই মজা করে, বুঝছো? বড়, বড় আরাম পাইছে কিন্তু। হ্যাঁ, পুরা আরাম। আবার সিগনেচার হয়। আরাম পাই না, এই কথা কইয়া যে তুমি আরাম পাইছো। আবার তোরা আগে আনা গেলে কিতা হইছে, হাল চাই। কইছি তো আমি আরাম পাইলাম না, গসিপ বুসিপ ইতা হইলাম, আমি তাই চা খাইমু। আর বইয়া তো শেষ। হ্যাঁ। কার মাত মাত। কার মাত, আরে ওখানে আমার মাত উঠতে, ও কিলা কে? আমার মাত উঠতে কিলা খুশি হইছে। না, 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 চা খাইতে, চা খাইতে সে বানায়। এর আগে, আচ্ছা, ইগু বাদ দে, চা সব বাদ দে। হ্যাঁ। এখন পয়লা না মাথা ধরলাম। হ্যাঁ। যে কোনো একটা বেচারা মাথা ধরলাম। মানুষের কথা। তখন কিতা, ইতা মানুষের মাত দিয়ে কিতা করতে, এই নাই, মানে, জেলা সুতুর সিধা আইসলো। হ্যাঁ? তুমি একজন সিধা মানুষ। Straight person. খালি মাতে কি উঠার বাদে কিতা হইছে? আমি বালা করি ইংলিশ জানি না, আমি মানে তুমি ইংলিশ বুঝতায় না। কিন্তু এই পয়েন্টর মাতটুকু ইংলিশে দিতে হইলে একটা মানে আলাদা ফিল হয়, ঠিক আছে? কিতা ফিল হইছে দাদা? ফিল হয় মানে মাতর লগে ফিল হয়, যেলা গালি দিন, হিন্দিতে গালি দিন যেন। এমনি যদি তোমার গালি বাংলায়, তোমার সেন্টিমেন্ট ধরবো। হিন্দিতে গালি দিলে পড়বে যাই, পড়বে যাই, যাই, যাই। এমন তুই কুটির থেকে পড়ে কমর কয়েছিল, আবার পড়বে, বুঝলে? আচ্ছা, সাহেব, এসটিডি খানে থাকি, থাকে, স্যার। টেলিফোন করে দিবে, ও কথা কইছে, পরে, পরে আবার হ্যাঁ, সাউন্ডে, হ্যাঁ? তো কারেন্ট শর্ট শুরু করেছে। কারেন্ট শর্ট খাইতে খাইতে চুলে কানে, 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 পুরা চাল, টিন, টিন। আচ্ছা, আচ্ছা, আচ্ছা। ওলা, আপনি দে। তো আরে, আমার কি মনে হলো, এখন তোর বাপর চুল কিলা হইলো? তোর বাপর চুল কিলা হইলো? আব্বানি, তারা খানদানি বলে। খানদানি, আমারও খানদানি। না রে, আমার বাপর তো কোনো আছে, তোমার তো কোনো নাই। আমারও খানদানি। তোমার পুরা উড়ি দে, আমার বাপর বয়স তো। না, আল্লাহ, মুন্না জানিস কিতা রে? তুই রে, যাও স্যার বড়, সাধু স্যার বড়, আর কিতা রইছে? না, উনি কমপক্ষে তো ভাই 45 হইব রে ভাই, সিধা মাত আমার, আমি বুঝি। তাহলে 45 হয়ে যাবো রে। 45 হইতো না, 43, 44। আমি না, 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 45 না, না। ভাই, তুমি না বলে যাও স্যার বড়। হ্যাঁ? 71। চল, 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 উনি। ও। 29, সাড়ে বারো পাইলে আরো এখন 26 হলে আর আমি, সরি গাইস, আমি আর তুনতান হয়ে মারতাম না। আমার চাচা আমার থেকে বেজান বড়। 45। বেজান বুড়া। ও আরে, আমরা আসলে হরুর থেকে এক লগে চাচার মায়া বাড়িছে না, তাহলে একটা তো মুখে তুনতান বাড়ি যায়। আমার আসলে মানে আমার ব্যবহার খারাপ না। আরে, 42 হইব। দাদা, তোমার? 42। এটা তো, এটা শিশু। এগু তো, ওগু শিশু, ওগু। সাজু জানো তুমি শিশু। হ্যাঁ, সাজি তো। এগু তো আমরা সামনে শিশু তো, ও। এটা তো জন্ম দেখছি আমরা। এটা বুঝি না, আবার মাঝে মাঝে টিটকারি মারি দিলাম। মসজিদর যেন, মসজিদর যেন, ওয়াল যেন, এখন যেন মসজিদর যে ওয়াল যেন দিছে। ও ফুল্লা করে ওয়াল দিবার সময় ওয়াল ওখানে আমার উষার মধ্যে আমি পাইছি আর কি। যা, আমার। ও ওয়াল। আচ্ছা, ও সাইডে দিন, ফটো দিন, যে, আমরা ফটো ওয়াল। হ্যাঁ। ফুন্না ওয়াল খান। না, যেখানে ওয়াল দিয়ে, ও ওয়াল ওখানে দিবার সময় আমি পুরা পাইছি ওয়াল। এখান দিয়ে ওয়াল দিছে। সো, ডাইনোসর কা যুগ কম হ্যায়, চাচা। ওয়াল দিছে, কি কি দিছে, ওয়াল কি কি দিছে কইতাম, আচ্ছা, মাহমুদ আলী দিন বলে যে মারি। তুমি এটা সব মাত বাদ দাও, তুমি আমার এগু হও, তুমি তোরা আগে কইছো একটা মানুষের আমরা মাত মাততাম না পিছে। যেটা আমরা ভুল করছি, একটা মানুষের মাত মাতা যায় না পিছনে, ভালা না যায়। তুমি কইছো যা, আমরা না মাতা না, তুমি মাঝে দিয়ে হামাইছো। তাহলে আমরা এটা মাঝে দিয়ে মাতা চলে। তুমি যা কইছো, যে আমি তো মাত মাতি না, তো গেমু চা খুটা খাইমু, বোর্ডার অত বইমু, বইয়া গেমু যা। এর বাদে অন্য মাথা তুমি কিতালে টেপ দিছো, আসিছো। এর বাদে, আমিও কইছি, এর বাদে, আমিও কইছি, আমি যাইমু করো। এর বাদে, এর বাদে, বাড়ি এত মার 12টা পর্যন্ত আইমু করো, আইমু 12টা পর্যন্ত। এর বাদে, এই যে পারছো ওর সামনে বয়। তাইনর আমি কিতা খারাপ কিতা কইছি? তাইনর ঠিক করে আসিছে ভাই, আসিছে, আসিছে। কথা কইছি। তুমি তো এমন ভাবে কথা কইছো, যেলা বিয়ান যেন এক টাকা আগে নিলে পুরা যেন আরম্ভ হয়ে যায়। ওলা আরম্ভ হয়েছে, না, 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 ঘি খান থেকে ফেলে। আমি বললাম, রাইতা ফেলে, না, না, ঘি ফেলে, রাজস্থানি ঘি ফেলে। খানোর ঘি, রাজস্থানি ঘি ফেলে। এটা কি দাও? তাইন আমার চাচা, তাইন নাম হলো সাজু। সাজু, তোর বালা নাম কিতা? তোমার? আমার বালা নাম আলিউল ইসলাম। আলিমুল ইসলাম। এটা বিয়ার সময় উল্টা উল্টা লাগিয়া আসলো তো। বিয়ার সময়, জোয়ার বিয়ার সময়, রাজু বাবার বিয়ার সময় উল্টা পাল্টা তার নাম দিয়া কইনা বিয়া পড়াই দিছলা। তোরার লাগি বাদে ছোট বাপ না কই বসলা। বদলানি লাইছুন। রাজু, ও সময় 80 বছর বয়স টিঙ্কু। আমি বললাম, টিঙ্কু হলো, ভাতিজা তেরো দিন যাইছে না, এবার গিয়া। ইয়ো দেখে তারা উল্টা পাল্টা নাম দেখে। ছোট ভাই নি? ও ভাই। ছোট ভাই তোমার ভাতিজা কে দিলেন? হ্যাঁ? ছোট ভাই তোমার ভাতিজা? না, না, 80 বছর বয়স টিঙ্কু রে। ও। নাম ভুল করিলিছলাম। নাম ভুল। আসলে তোমার নাম কো জানো না, সাজু আমরা জানি। তানরে বিয়া দিয়া আসলা জোয়ার বিয়ার সময়। আমার ফুড়ি মারা 2 বছর। আবার আইছি নি? না। না, না। না, ফুড়ি ভাইয়া আসছে একবার কই আর ও কথা কইছি। তো, যাই হোক, আচ্ছা, তুমি নাকি আর? একবার ভাইয়া আসছিল, ও কথা কইছি। ও, আমি কই না, আবার আইছি, আমি তো কই। না, না। তো পকেটে দিলা বাবা, তোরা খাওয়াও। তো খাই, তো খাওয়াই, তা তো খাইয়া খাওয়া বসা না যাবে না আবার। ভিডিও এটা দেখাই না। কিতা বালা না? School zone ahead. তোর শরীর ভালা লাগছে না কেনে? এমন এক মাত হইতে পারিনি কোথান। তুই তো বুড়া, তোর বয়স আবার 35 হইছে না। কেনে কাইল ভাই, আজ ভিডিও কল নি তো? একদিন আমরা, একদিন ভিডিও কল। একদিন আমরা, একদিন ভিডিও কল নি। ব্যালেন্স করেন ভাই। হ্যাঁ? কাইল ভাই মাঝে ভিডিও কল। চুপ। তুই তো বালা নেই, তুই ঘুমাই যিবি নি এখন। আমার তিন ব্যস্ত রাখেও জানো না, বুঝছো তুমি? আমরা আই গেছি আজকে, আজকে খান্দেশো নাই। আমরা আজকে আচার খাওয়াত, বুবু আচার। আর চলের, এক লগে বেশ করে লইলি কিতা, যে খুঁজি খুঁজি না 10 টাকা, হ্যাঁ। 10 টাকা নাই, 20 টাকা। তো 20 টাকা খুঁজে লই খুঁজে আনো, ওই শেষ হয়ে গেল। না, বুঝবো না, জানো, শেষ হয়ে গেল। হ্যাঁ। তো আমরা এক লগে দুইটা, একটা বুবুর জালে বেশ করিয়া দাও। এটা কত? একটা। তো বেশ করে দিতা, এটা ওটা সামান ভালো করে দিতা। সেই বলিও না, কোনো না। আমি ভালো মারে না। দে, দে, দে। দো, দো। মাসুম একলা মারে আর খালি। ভাঙিয়া দিলে, হ্যাঁ? খাই ঠিক আছে, পুরা। আমি বিকালে ওখানে যত চা খাইলাম, আর বেলায় চা খাইবা। না, ওগু, পাপা দা, ওগু। বুঝা বলা হয়। বালতি গাড়ি যাবে না, এটা ঘুগনি, তো জাত না। আচ্ছা, অন্তর। ও, আরে, বড় দে, ও দে। দিতে দিতে শেষ হয়ে যাবে। এটা লাগি যাবে। তুই লইতে, ওটা লাগি বেশি বেশি লইতো, হ্যাঁ, লয় কম কম। ও ঠিক আছে। ও ঠিক আছে। কেবল বেলচা মারো। কিন্তু আচারটা কম this. আচার লো, আচার লো। আরো লো, আরো লো, আরো লো। আচার লো। কিয়া? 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 এনে একলা না মারা হলো, একলা না। তুই? তোমরা যেন না দুই বাটি দিয়া আছে না, আমি যেন মোবাইল। এক, দুই, তিন, চার জনে দুই বাটি খাওয়া না। তুই একলা এক বাটি মার। হেনু মিলাইয়া দেন। ও। আচার চাটনি দিতে বেশি লো বেকার। মিলা, মিলা। মামা আরো দিলে একটা, হ্যাঁ? এখন তো হয়ে যাবো আমরা। সবচেয়ে ভালা লাগছে আমার গু তালু তালু। না খাই কিরা ভালা হয়। আমার তো ভালা। না। বাকিটা তো সব মানে সেই বিরান খাওয়া যায়। মাছ লইয়া আছে তো। ছয়টা দিছো না? Double, double. এটা ডাবল, আর আগর দুইটা। এটা তিনটা। তিনটা। তুই একগু, আমি একগু, এর বাদে তুই পরে একগু। আমরা দুইটা খাইছি খালি। তো দুইটা আমি, একটা তিনটা, ও দুইটা পাঁচটা হয়ে গেছে। এখন দুইটা, এখন চারটা। আর দুইটা লো। এটা আচার খাও। ও, আচার খাও। এটা জান খাওয়া যায় আবার, ছটপট ছটপট দি। মজাটা খেলে আছে, ক্রিস্পি, লগে আচার, লগে পিয়াজ। সব টেস্ট এক লগে। হ্যাঁ। কত তো আরো কো? ডাবল। কয় তো? 40 একটা নেবে বা। হাফরেঙ্গা মরিচ তো আছে, আমার ক্ষমতা নাই খাইবার। হ্যাঁ? বাবা, কাঁচামরিচ আপনি খাইয়া, শান্তি দি। রাতে কিরা আমার নাই। রাতে জলদি আনি আমার এটা দিবি। কিতা কয়? চিনি। চিনি আনি খাই। গুড়। অত তরকারি। ওই টেকা দি বানাইলো, ফুটি দিয়া। আমর বল দিয়া। ওই সবগুলো জলদি খাওয়াতে, মুখে জাল। আমরার বল, সরি, আমরার বল দিয়া। আমরার বল দি, ও, তার হরমা আছে, বল মজা আইলে মজা। মখা খাইছি, ফুটি খাইছিলাম, লইয়া রাখলাম, 2 দিন আগে লইয়া রাখলাম। আমার বলা নাই, আমার বলা নাই দিছি আজ, তাই না, চাচা আনি দিছিল। সাবিনা ফুটি আব্বা রাঁধিবার না। সব বলার লেখা তোমার ওটা রোজা জানি দিব, আমার বলা না, আপনার বল। আমার তো না ভাই, আগে উঠে খাইতাম না ভাই। হ্যাঁ? আমার সেই ভালো লাগে। ও না, হইছে না। হইছে না তো। এখন আজও না দিয়া। টমেটো চাটনি, টমেটো পিঁয়াজ দিয়ে মরিচ খালি পাঁচটা। চিল্লা পাকলে না আছে। খা, খা, খা। আছে লাইবে। টাং ক্লিনার করা ভালা না, আরো বেশি। আমি আসলে tongue cleaner বেশি ইউজ করি। যার কারণে তো। টাং ক্লিনার বেশি ইউজ করলে আর আমি তো কোনো আমি আগে জানতাম না তো, টাং ক্লিনার আগে ভালো। এখন বাদ দিই। দাঁত ক্লিনার ভাই দাঁত নষ্ট করে দেয়, এনামেল নষ্ট করে দেয়। না, সেন্সিটিভিটি ইস্যুটা বাড়ি যাবে। যদি ন্যাচারালি ক্লিন হওয়াটা ভালো। আমি কিন্তু কেউ বলবেন, ন্যাচারাল খাবার। একদম সমাধান। চারকোল। চারকোলও ভালা আছে। হে, খানদেশর ওগুন অনেক খাবার। আমার বিয়ার ডিম খাইছে, ডিম পুরি খাই আছে। ডাবল অমলেট খাই আছে। খাই আছে তুমি? নতুন ঠিক আছে। ওগুন খাবার ওগুন দেয়, না, বুঝছো, আর কিচ্ছু না। কারণ হইল ওগু। তো তিতা আমার কারণ নাই ভাই, তার ওগু। তো ওগু খাইনি না, তাহলে মুখ তিতা, আমার কেনে তিতা না। তোর তিতা নি ভাই? হ্যাঁ? মানে তোর তিতা নি? মুখ তিতা নি, বল খাইলে। তো তিতা আর কারণ হইল ওগু। এগু লম্বা টাইম খাইয়া রাত কিন্তু ব্রাশ করে ঘুমাই না, বিয়ানে খানি খাওয়ার সময় মুখ তিতা তিতা লাগে। তো লাগে না, ভাত খাইতে খানি খাইতে কোনো সময়, কোনো খানি তিতা তিতা লাগে। ও, স্যার, বলতে বলতে। বলতে বলে। ওগে মেইন করা কাণ্ড। ওগে ওটা গালরে কাটে, বড় করা বন্ধ করে। বলটিকে তো বেশি এফেক্টিভ, খারাপ কিছু দেখি আনলাম। ওটা আমি খাই আর। বলটিকে তো টাইপ অফ তাম্বুল পানর ছাদা। ছাদা। বলটিকে টাইপ অফ ছাদা, বুঝছো? ওটা ট্রাই করা যায়। কিতা বা? কয়টা হইছে? 8টা, এখন ডাবল দিছে না নি? 8টা আর 2, 10টা হইছে। গনিয়ার তো। এখন 10টার তো, বারো মজা। আবো বেটা, আজ যাইতে পারছত না। চটপটি খাইতে হবে। গরম দিবি। ও, গো, গো, গো। ও, গো, গো, গো। তুমি গরম দিতে? গরম দিলে, গরম। না, আমি গিয়া করে আউট না। এটা আমার কোনো অসুবিধা নেই। আমার রজনীগন্ধার মেইন গন্ধটা না, গন্ধটা মজা হলো তুই, সাইডর। রজনীগন্ধার মেইন গন্ধটা হইলো সাইডর গন্ধটা ইম্পর্টেন্ট। সাইডর লাইন খাওয়া। হ্যাঁ। অন্য কিছু খাই আরাম পাই। খাওয়া বাদ দিলে। অন্য কিছু খাই আমি আরাম পাই। বল। অনলি বল। বিল দিলেই ত্রিডি ভাই। হ্যাঁ? তা তোর বিল দিলেই তো আইস। আইস বুঝি ভালা হইছে মনে হয়। তুই তো খাওয়া তো না করে না। আইস একটা 200 তাহলে হয়ে। ওই সামনে আগে আগে কইলে যা। আমি ওরে 220 টাকা দিই। না, না, এটা কইছি তোর খাওয়া, আস্তা আমার। এমনি আমারে খাওয়া, পার্সেল দিবে, আর কই, মাছ মানে খাওয়া হয়। না, আমারে খাওয়া, ভাই ভালা আছে, রুজি খাওয়া, খাওয়া। আজ রুজি ভালা, এই মাসে রুজি ভালা, টার্গেট ভালা, বুঝছস নি? ওই, শাহিন, 81% এই মাসে কালেকশন হইছে তো, 81%। 81% কালেকশন হইছে, দূর কথা। আমার ওইটা কইছে এইবার ঈদ করতাম, আমার 50-60 হাজার টাকা লাগবো। ওটার লাগি কালেকশন এবার পাগলে এই মাসে কাম করছে। মেহনত করছে ভাই। এই মাস করছে, নেক্সট মাসও করবো, নেক্সট মাসও করবো, আমরা ঘুরে দিতে হবে। আরো হার্ড ওয়ার্ক করবে। হ্যাঁ, আর 1-2 মাস পর। রিপোর্ট টাকা লাগে। টাকা জমাইতে হবে। কইছে নেক্সট মাস, এবার 2 মাস টাকা বেশি লাগবে। গান্ডু, গান্ডু। আর তারা এবার দিয়ে আমরা তারা ফালাই যাই। আচ্ছা, হে টাকা কাজ জমাইলো, হে, সাপোজ। ফালাই গেলাম না, all of a sudden যদি তার কোনো অসুবিধা হয়ে গেল। এগু 12 দিন ট্রেন ধরি আইবো, বলে 12 দিন ফ্লাইট ধরি আইবো। ও, সাপোজ আমি কই, আর তুই পয়সা পয়সা জমাইলি তো, আমরা লাগি কে। আর ওলা তো তুমি একটা বেতালা ইমার্জেন্সি পড়ি গেল, তুমি দিতে পারতে না। সামনে মাসে হয় কত বার জানো নি? দেখা কত বার জানি, দেখো। কিতা? আমি কিতা কইছি, বুঝছো? আমার কোনো ইমার্জেন্সি নাই এখন। ওলা হয় সাডেন। ওলা হয় সাডেন, কিছু হইতো না আমার। ঠিক আছে, দেখিলিম।